เป็นธรรมดา เฮาฝึกใหม่ๆ ฝึกทีแรก เฮาสิคุมมันบ่ให้คิดเรื่องนั้นเรื่องนี้ เพราะว่าเฮาบ่ทันได้เข้าใจดี ที่บอกอยู่เรื่อยๆ ดอกแนวจั่งซี้ ลมหายใจนี่ อุณาโลมนี่เกิดแล้ว เรียกว่าปฐมฌาน แล้วก็ให้คล่องแคล่วในปฐมฌานซะก่อน ยืนก็รู้ เดินก็รู้ นั่งก็รู้ นอนก็รู้ พอตัวรู้แล้ว ทุติยฌานจะเกิดขึ้นเอง บ่มีการคิดเด้ บาดนี้ อาการปีติสิเกิดขึ้นเลย ปีติหรือฐานที่ตั้งแห่งจิต หรือความรู้สึกตัว จิตตั้งมั่น ตั้งอยู่ใด นี่ว่าเฮาเอามาตั้งไว้กลางหน้าผากเฮาล่ะทีแรก อันนั้นว่าล่ะ ถ้าเฮารักษาความรู้สึกนี้ไว้ แม้นความคิดจะเกิดขึ้น เข้าใจบ่นี่ ถ้าเฮาไม่ไหลไปตามความคิดจะเกิดขึ้นเอง สัญญามันก็ผุดอยู่เรื่อยๆ ดอก เรื่องเก่าๆ นั่นน่ะ ปุ๊บปุ๊บปุ๊บ ถ้าเฮาคิดนำมัน ความรู้สึกนี้จะหายไป จึงกลับมาลงที่หายใจซะก่อน กลับมาลม ตัดด้วยลมซะก่อน ตัวนี้ขึ้นมาปั๊บก็อยู่กับความรู้สึก เอาจนเข้าใจแล้ว คำว่าความรู้สึกตัวนี่บ่ขาดบ่หาย แม้นความคิดจะเกิดขึ้น จักว่าล่ะ เฮาบ่จำเป็นต้องไปคุมมันอีกแล้ว ปล่อยเลย ปล่อยมันคิดไป เอาความรู้สึกมันรับประกันตัวเองไว้ เนี่ยเอิ้นว่าจิตตั้งมั่นไม่หวั่นไหว เมื่อมันบ่หวั่นไหวแล้ว อารมณ์มันเกิดบ่ได้ก็ จักบ่ล่ะ คำว่าบ่หวั่นไหวคือบ่คิดไปตามมัน แม้นจะเกิดขึ้น ความคิดมีอยู่ แต่เราไม่ได้อยู่ในสิ่งที่คิด เข้าใจบ่นี่ ความคิดมีอยู่ แต่ไม่ได้อยู่ในสิ่งที่คิด อารมณ์มันเกิดบ่ได้ พอใจและไม่พอใจเกิดไม่ได้ เอิ้นว่าจิตตั้งมั่น เอิ้นว่ากลาง กลางนี่ต้องบ่ไปคิดถึงไผ จักบ่นี่ คำว่าจิต คำว่าจิตก็แปลว่าผู้รู้นั่นแหละ รู้หยัง ก็รู้เบิดทุกอย่าง ดีเลวต่างๆ ทั้งเบิดนั่นแหละ แม้กระทั่งรู้สึกโตพร้อมๆ นี่แหละ แต่ว่าอาการของความคิด อาการของจิตคือความคิดนั่นเอง จักบ่ล่ะ นั่นแหละ อาการมันเด้นั่นน่ะ แต่เฮาบ่เป็นไปตามอาการ จักบ่ จั่งซั้นแหละ อยู่